সরি, লাইন কাটি গেছিল, কিতা লাইভো থাকি বারাই গেছিলাম একটা দরকারে, আপনারারে না কইয়া। মেড ইন সিলেট, হাই আপু, হাই ভাইয়া। তো আমরার লাগিও দোয়া ওয়া করইন যেন হকলে। এনামুদ্দিন, হাই আপু, হাই আপু, হাই ভাইয়া, ভালা আছি ভাই। কিতা কররা সকল, ভালা আছইন নি আপনারা? হাই রাজীব আহমেদ, হাই। মুস্তাফিজুর রহমান, আসসালামু আলাইকুম। ভালা আছি ভাই, আপনারা ভালা আছইন নি? কার কিলান অবস্থা, গফ করউক্কা চাইন। দেশো আইছি এক মাস অইগেছে, এক মাসর উপরে। আপনি দেশো কবে গেলেন? আমি প্রায় এক মাসর উপরে অইগেছে। সিলেট আছি। কিতা কররা, কে কই থাকি চ্যাট কররা? যাইতা পাররা না নি? জি না, যাইতাম পাররাম, বাট যাইরাম না, আমরা আছি। সিলেটে কোন জায়গায়? আপু, আপনারা ভালা আছইন নি? জি ভাইয়া, ভালা আছি। আপনারা ভালা আছইন নি? মৌলভীবাজার। আমি উপসর আছি। এখন সময় আছে, আইতা পারবা ইউকে? জি অয়, 14 তারিখ পর্যন্ত তো স্থগিত আছে, কইতা পাররাম না। হ্যালো আপু, কেমন আছো? জি অয়, ভালা আছি আলহামদুলিল্লাহ। রাজীব আহমেদ, দোয়া করবেন। জি অয় ভাইয়া, সকলর লাগি দোয়া করবা। আর আমরার লাগিও দোয়া করবা। কমেন্টস আন না, দোয়া করবেন আমাদের জন্য। দেশো তো শান্তিতে আছইন, আমাদের বড়